Subscribe us and press the bell icon for more interesting updates. ఈరోజు ఆసోద గ్రామ పంచాయతీలో తుడుందెబ్బ పర్యటించడం జరిగింది. ఎందుకంటే ఆదివాసీ గూడల్లో మౌలిక సదుపాయాలు కల్పించాలని ఏకైక డిమాండ్తో ఇవాళ తుడుందెబ్బ పర్యటిస్తూ మరి ఊర్లని పర్యవేక్షిస్తుంది. ఇప్పుడైనా ఆదివాసులు నివసిస్తున్న ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ జిల్లా కమిటీ మరియు రాష్ట్ర కమిటీ ఒక పర్యటనలో భాగస్వామిగా ఆదివాసులు విడిపోతున్న సంఘటనలో యశోద బుడిగి గ్రామాలకు చేరుకున్నాం. ఈ పర్యటనలో భాగస్వామిగా ఆదివాసులు ఐక్యత ఉండాలని చెప్పేసి మానవతా దృక్పథంతో ఇక్కడికి జిల్లా కమిటీ రావడం జరిగింది. దీనిలో భాగంగా ఆదివాసులు ఐక్యత ఉంటే బాగుంటుంది. అడవిలో పులులతో సావాసం చేసేట్టున్నటువంటి మనము విడిపోతే మంచిది కాదని ఉద్దేశంతో సమాజ సాంస్కృతిక సాంప్రదాయాలను కాపాడాలనే ఉద్దేశంతో ఇక్కడికి రావడం జరిగింది. ఆదివాసులతో చర్చించి వాళ్లకు సమన్వయం కల్పించేంత వరకు పోరాటాలు సాగిస్తాం. అదేవిధంగా సమాజ సాంస్కృతిని కాపాడుతామని చెప్పేసి ఈ సందర్భంగా మన తుకారాం ఛానల్ గారికి తెలియపరుస్తున్నాం. बतल लासी वातोम इत्तेके माकु बगा गिरे माकु एप्पुन तकलीफ। मा गोष्टी ताई मावा रोता घाटो तिनवाल उंडे वरोना रापका येतवाल। ते बारी एचो रापका येतना नमटु इत्तोम इंके आसोद मनवाल इंके सूड़ा इत्कुना नाटे वातोम। इंके इचोर तकलीफ ने इंके कांडी पेकिंग कीसी इंके सूड़ेके गुड़से वाटवालो इना इतल तकलीफ ने मनतोम इंके नमटु। माक इंके एर सेल्ले, माक करंट सेल्ले, इताल आपत्ति ते इंके मनतोम। बदेन सूड़ा आपत्ति, बदेन सूड़ा रोजी रांगवले, इन मत्तेके मन से छोड़ियटु, नीक तोड़ो बतलाम सेरम बोन सूड़ा हाने इनवाल हाने रांगवा, रोन सोन झगड़ा की। बदे जेल केंजको, वातोम। कुमरा लक्ष्मणराव ना पोरोल, आसोदा मायगन। ते नेंड बतल परिस्थिति इत्तेके मावा, वरोरो नेंड पेड़ी कांडी निंदल मावा, गाव गड़ा खराब आता। बस्केडल तेन मुन्ने वेड़ेल, तोत्तल वेड़ेकनल ते केड़ा कोड़ीतल मत्तम नमट इचु किचोक मनेकनल, ऊर पेजाई मत्तुर मायलिर आंदुम, ऊर पेजाई समदी कीतुर मायलिर आंदुम, रामचंद्र रेड्डी मनेकनल नमटु, लड़े मातुर आंदुम इद रेटना, इद अदगा अगटल ते अद गुड़तल। इदन री इगिट किगेन मूंद गुड़ांग आतंग इंके, इगिट किगेन ऊर बावलिर मनेकनल। अस्केडल नमट सूड़सेर मंतोम। ते सूड़सी, सूड़सी, सोसी कींतोम ते सोसे मा इग्गे यवता माकुन। हाँ, पेटितल ते पूर्तिगा यवता। कटड़े मातोम ममट बदिजल सोसी कींतोम इत्तोम के। डेडरा बापू नेंड। मा मरटु। बतल आंदो इत्ते मा वाकुना सोनी मरटु उत्काट। अस्केन मावा नेंड नाड़ी चोकोट आयार सेलेते। मावे चोटके मनांता। बंटेद गिर वना लातान तीन वडागन मनांता। काल बूड नुरे मायनलिर मरट। बच्चोर कीते वन बच्चोर सावकासन कींतोम तेरो। हर एकुन सावकर कीसेर मंतोम नमट। बस्केटके वन बद्देगिर मनी। वन बाई सातु, एंड्रेतुन सातु, हर एकुन सात नमट। हर गोष्टीतुन सात। अचोर मंजी माकुन एकदम नेंड बेरेंकी। वारसीतोर माकुन। ఈరోజు దృశ్యం కనిపిస్తున్నది. అయితే అక్కడ ఉన్నటువంటి మారుమూల గ్రామం ఆసోద జీపీలోంచి అక్కడ నుంచి ఇక్కడ నివాసం ఉండడానికి ఆదివాసులు తరలి వచ్చారు. పైగా గుడిసెలు వేసుకొని కనిపిస్తున్నటువంటి దృశ్యాలు కనిపిస్తున్నాయి మనకు ఈరోజు. మరి ఇక్కడ లైవ్ లో చూస్తా ఉంటే తుడుందెబ్బ నాయకులు కూడా ఇక్కడ ఏ విధంగా బతుకుతున్నారని. सोडियाट इनवाल गोष्टी मत्ता, बोन सूड़ा, वेंचपुड़े पांतुन, वंचपुड़े पांतुन, बदे जल नमोड गोष्टी इंके अंत पेटित गिर खमोड। ते काम ने भी गने वाता विर पेटितगा, केंजा परवान पेसितेर दादा, बतांकी को। नी बगटा पुडु सीताराने, बतांकी ने, रोको वाटाने, बतांकी जाने, हाँ, वेले परिस्थिति मंता मावा। इगे नेटी 8 रोज आंतुम नाड़ी इत्तले। नेटकु एडो रोज कातुम। मीकुन बता बता समस्या मंता? इगे गिर पाइले वासी मत्ता। इगे गिर वासी। म्हणजे मिमेट एर बगतल तरसेक मंता? नम्मोड एर बगतल। उन्नेक। बोरिंग पाटलाल वाड़तर बतल, ओर बाबल वाड़तर बतल। ओर बाबल वाट मगे सरकार का यान समझो। मतेंगे माकुन एर वोयसी यमनी कोन वाते काल पासे रुसी। मूलपेक वासी बता झगड़ा कीसेक मंतेर बता। पोजरेक। पोजरेक। उन्दी दिया वासी झगड़ा कीसे। पाइले। ఆదివాసులు నిరసన చేస్తా ఉన్నారు. మరి వీళ్ళకు మౌలిక సదుపాయాలు కల్పించాలని తుడుం దెబ్బ నాయకులు పర్యటించడం జరిగింది. ఇకనైనా ప్రభుత్వం దృష్టి సారించి ఆదివాసులపైన ప్రేమ చూపెట్టి ఆదివాసులకు మౌలిక సదుపాయాలతో పాటు నీళ్ళు, నిధులు అన్నీ కేటాయించాలని చెప్పేసి వాళ్ళ తుడుం దెబ్బ పర్యటిస్తూ ఉంది. మరి ఈరోజు మనం తుడుం దెబ్బ నాయకులతోటి కూడా మాట్లాడుకొని మరి ఇలా సమస్యలు తెలుసుకుందామని కూడా తుకారం ఛానల్ తోటి మేము వచ్చినాం. ఇక్కడ నీళ్ళ కొరకు దాదాపు 2 కిలోమీటర్ల వరకు నడుచుకుంటూ పోతుండ్రు కాబట్టి ఇక్కడ నీటి ఎద్దడి ఉంది కాబట్టి ఇక్కడ వెంటనే నీటి సౌకర్యాలు కూడా ప్రభుత్వం కల్పించాలని మేము ఈ సందర్భంగా తుడుం దెబ్బ నాయకులు డిమాండ్ చేస్తూ ఉన్నారు. కానీ ఇక్కడ కనిపిస్తున్నది ఆసోద గ్రామ పంచాయతీలో అడవులు అంటే ఇగో గుట్టలలో ఇగో ఇప్ప పువ్వు చెట్టు కింద బతుకుతూ ఉన్నారు. నిజంగానే ఆదివాసులు ఇవాళ సరైన మౌలిక సదుపాయాల కొరకు మరి అడవులలో ఉంటుర్రు. ఇక ప్రభుత్వం చూస్తే ఆదివాసులను అడవి నుంచి ఎల్లగొట్టే ప్రయత్నం చేస్తున్నా కూడా మేము అడవిని మేమే కాపాడతాం కాబట్టి మేమే ఉంటామని ఈ సందర్భంగా అడవుల్ని పట్టుకొని అడవుల్ని రక్షిస్తున్నటువంటి ఆదివాసుల దృశ్యాలు కనిపిస్తా ఉన్నాయి. ఇప్పుడు ఆదివాసులకు నేండు నాటనల్ నేండు తెరసి పుడవల్ కార్యక్రమం. నేండు పాట్ల వ్యవస్థ ఇంజర్ బతి, పాట్ల వ్యవస్థ ఇత్తెకే సమదిర్కు నీరు కీసి ఓయర్ మనంత బతి. నేండు సెలవు ఉంది, లాంగల్ ఊట బతికు నేండు నాటనల్ గిరే తెరసి పుడవల్ కార్యక్రమం. అదే మాదిరిగా కనీసం నేండు ఏరు ఉనుకోమ్ ఇత్తెకే ఏరు తర్గేర్ బంద్ కీతేరు. మరి కమ్ సే కమ్ నేండు శివార్ తర్కోమ్ ఇత్తెకే రుకు సియుంది అనే టార్గెట్ వాడతేరు. నేండు పెరసాన్ పెరసాన్ రోకున కూనా మంతా, కూనా తరనీరు బహాన్ తరనీరు. ఇతర పరిస్థితి మంతా. నేండు పాట్ల వ్యవస్థ ఇంతేరు బతి, పాట్ల వ్యవస్థ బచ్చో బహాన్ మందనా. ఇజుర్ జో చొకోట్ మతకి నార్ బడి మంతా బతి. మతంగ మత్తురు లోకుర్కున్ గురే నాటనల్ తెరసి పూడ్సేర్ మంతోరు ఆసోద పాటలాలు. అదిన్ లాసి దయా కీసి నేండు బోర్ గిర్ మన్ని బాడు కరే మాతురు ఇతర ఇతర కమ్ సే కమ్ ఓన్ బుద్ధి వేహనా. బార్తకి ఉంది నాటనల్ ఇంకే వేరిస్తురు. పూన గుడుతున్ తెచ్చి పూడ్తోరు. మళ్ళా మాంగలి తున్గే తెరసి పూడ్తోరు. ఇంకే ఇది ఉంది. నేండు ఉంది నాటనల్ నాలుగు నహక ఆతంగ అస్కే. చోటనే పాటలన పద్ధతి, ఓన వ్యవస్థ, చొకోట్ సెలవిత నహక ఆసేర్ మంతంగు. కనీసం ఓన ఓర్తెరే గుణపాఠ వేహనా, బద్గే మనిగ అగ్గి ఆదివాసులు వాసి మంతేర్ బతి నేండు లపడంగ్ కీసేర్ మంతోర్ అస్కే, మల్ల గిరి తన్ లపడంగ్ కీతే మాత్రము, టోటల్ నమ్ముడు గిర సంఘ నాయకులు మన్ని సర్పంచ్ ఎంపీటీసీ మన్ని, కఠిన చర్య ఏతన ఇంజరే, డీఎస్పీని ఎస్పీని వేరి గిరే, దాని ఇంజరే మాకు కోరం జన్మం.